Maria now with you. She was tweeting. Mugu Sarovia, the Yali, Yapi, Shabi. Prisa, the Mugu, the iya thae so da alom mae khanda ya tha ja yaku guru na deu ne ja daung so khana nga ba na duru ne ja de lu pyo ja ma be si khana nga ba ji ya yaku kha nai be lo a man twa la le si de le lu me ja ba te ya twa de lu chi ya ma ဒီကနာကိုကြီးအမှန်သွားရလမ်းကိုပြောကြမ်းပါလို့ဆိုလို့ရှိရင်ဘယ်နဲ့ပြောလဲ။ဒီလမ်းကတော့ပြန်တကယ်ဓမ္မတဲ့သူကဆင်းရဲလက်သွားနော်။အေးရင်လဲ။သမင်းစားရင်လဲ။ဆယ်လေးတောင်းရင်။ဆယ်လေးတဖွာနဲ့တဖွာဆယ်လေးရှိရင်ပထမဖွာတဲ့ဒုတိယဖွာလိုက်မှုကြီးတကယ်ဓမ္မတို့တရားနဲ့နှီးတယ်ဆိုတာကတော့ပြောဖို့မလိုတော့။လိုပါဘူး။ဒါပြန်ဒီကနာကြီး ရတဲ့ပုဂ္ဂိုလ်အလုတ်ကြီးတရားသွားတဲ့အလုတ်ကအမြဲတမ်းလုံးမှန်ပါဘူးရောင်းမှာပောက်ကားတဲ့အလုတ်ကြီးကလည်းသင်ယာယီပြောဆိုနေကြတဲ့အလုတ်မှန်ပါဘူးတရားသွားတဲ့အလုတ်ကမှန်ပါဘူးအမြဲတမ်းအလုတ်လို့ဘုန်းကြီးတို့တရားဓမ္မတွေမှတ်ထားတော့မဟုတ်ဩခန္ဓာရောက်များကျိုးစားတဲ့ပုဂ္ဂိုလ်များတရားသွားတာမပြင်းသေးလို့ဒုတိယရကျင်တာကိုလို့သူပြစ်တင်ရအောင် ခန္ဓာနောက်ထပ်ရကျင်တဲ့ပုဂ္ဂိုလ်လူခန္ဓာနဲ့ခန္ဓာပြမခန္ဓာရဇနဲ့ခန္ဓာရတောင်းကျင်တဲ့ခန္ဓာတောင်းတောင်းတဲ့ပုဂ္ဂိုလ်ဟူသေးကဖြင့်ဩတရားသွားတယ်လို့မပြင်းသေးသူကိုဒီတိုင်းမပြောအောင်ဘယ်လိုပြောကြတရားသွားတယ်လို့ခဏခဏသွားနေရတယ်လို့ကိုမပြင်းနိုင်အောင်ပဲသူဒီလှုပ်ရှင်သေးလို့ဒီခန္ဓာရကျင်တာပဲလို့ သူပြောကြမှန်ပါဗျာဒါပြန်ဒကာဓမ္မတို့ဒီခန္ဓာကြီးကဖြင့်သူ့အလုတ်ကဖြင့်သူအများရန်လုတ်တာဟာသူလုတ်ရှင်လို့လောရတာလားလို့သူ့ကိုမေးဖို့လိုလားမှန်ပါဗျာသူ့ကိုကျင်းပြတဲ့သူ့ကိုခင်မင်းတဲ့ပုဂ္ဂိုလ်ခင်မင်းတဲ့ပုဂ္ဂိုလ်သူ့ကိုခင်မင်းနေတဲ့ပုဂ္ဂိုလ်ဒုတိယဒီခင်မင်းလို့ရတာပဲဒီခန္ဓာကြီးမှန်ပါဗျာခင်မင်းတဲ့သဘောကြောင့်ဒီခန္ဓာကြီးပေါ်လာမှန်ပါဗျာ ခင်မင်းတဲ့ဘောမရှိလို့ရှိရင်မပေါ်ပါဘူး။ဒါပြန်ဒီခင်မင်းကမပြုတ်သေး။ဒကာဓမ္မတို့တရားသွားတဲ့အလုပ်နောက်ဆုံးမှာမဟုတ်ပါဘူး။မဟုတ်ပါဘူး။ခင်မင်းကမပြုတ်သေး။တရားသွားမှအလုပ်နောက်မဆုတ်ဘူးဆိုတာမှတ်ထားပါဘူး။မှန်ပါဗျာ။သဘောပါ။မှန်ပါဗျာ။အဲ့တော့ဘုန်းကြီးယနေ့ခြေပိုင်းမှာကသတိပေးကြတာကဟောဒကာဓမ္မတွေလမ်းမှတော့ပြန်လိုက်လာကြတော့အခုသူတို့နောက်ဆုံးမရဘူး။ လမ်းမလိုက်လာကြလို့နောက်ဆုံးမရဘူးလို့ပြောလိုက်မှန်ပါဗျာခန္ဓာကြီးဆူတောင်းပြီးဒီကလာလာကြခန္ဓာရအောင်လုပ်လာကြလို့တရားသွားတဲ့အလုပ်နောက်ဆုံးလို့ရကြသေးရမရပါဘူးခုမှကိုကျွန်းနဲ့မှန်သိနေလို့လည်းမတတ်နိုင်ဘူးမှန်ပါဗျာတန်နိုင်ကြအကြောင်းမြင်လေးရမရပါဘူးဘောလောကကဘယ်မှာမှန်သွားနေရမရပါဘူးသွားရမှာပဲစရာကမောင်းထုတ်နေတာဟုတ်မှန်ပါ ဇရာကနေတဲ့မောင်းထုတ်နေပြရီရှင်မရောက်ရောက်ဇရာဆိုတဲ့တန်ကြကလည်းအမြဲရင်နဲ့နေတော့ပြရီဆိုတဲ့အေးရဖြာကလည်းရောက်ရတော့မယ်အဲ့ဒီပြရီဆိုတဲ့အေးရဖြာကအလုပ်ကိုရောက်တဲ့အခါရှင်မဒေနဲ့လက်မသင်နဲ့မရဏဆိုတဲ့ဓမ္မစီမံတလို့ကို့မှာအသာခံယူပဲဆိုတာကလည်းသေးချာနေသေးချာပါရဲ့ဒါပြန်ဒကာရမတို့ဒီကနာကြီးအဖြစ်ယခု အခုတော့ပြန်အရတော့လွှဲနေကြပါမဆိုးတတ်ဘူးလွှဲလိုက်တယ်မှာပြင်လို့တော့မရသေးရဲ့လားလို့မေးမရပါဘူးတရားသွားတဲ့လောက်တော့မတတ်နိုင်ဘူးမတတ်နိုင်ဘူးဘုန်းကြီးနဲ့တော့ဘုရားတို့တတ်နိုင်တာကနောက်ထပ်မသွားဖို့တတ်နိုင်မှန်ပါဘုရားအခုသွားဖို့ရအောင်လို့ဘယ်ဒီနေ့မှမတတ်နိုင်တော့မှန်ပါဘုရားနောက်ကြဒီလမ်းနဲ့ဒီစကံကိုမတွေ့ရအောင်မချုံရအောင်တော့ဖြင့်တတ်နိုင်ပါတယ်လို့ပဲမှတ်ကြပါမှန်
ဒီကရမတွေအာမတတ်နိုင်ပါလိမ့်မလဲလို့ဥပါမေးဖို့လိုလားမှန်ပါဗျာဒီမှာဒီကရမတို့ခ
ခင်ဗျားတို့ကိုယ်တိုင်ကအရာယူထားလို့မတတ်နိုင်တာဘာလို့ဖြေမလဲ။မှန်ပါဗျာ။ဘယ်လိုဖြေကြပါ။ဖြေရမှာပါဗျာ။ခင်ဗျားတို့ကိုယ်ကလမ်းမလို့ချင်လို့။မှန်ပါဗျာ။လမ်းမလို့ချင်လို့အရာအမြဲဆုံးထားတဲ့အတွက်ခင်းင်းနဲ့မှရုပ်စားဖြင့်မရတော့ဘူးဥပါဒံကဆွဲပြီးလှုပ်ထားတဲ့လှုပ်ကြည့်တခုကို။မှန်ပါဗျာ။အဲ့တော့တတ်နိုင်တဲ့နေလေးကိုဖြေပိုင်းမှာနည်းနည်းနှီးပေးမယ်။ဒါကျက်တ
ဖြစ်ရင်ခင်ဗျားတို့စူတော်ကြည့်နေတဲ့အတွက်ဒါလို့စီလို့မရဘူးနောက်မတွေ့တဲ့နေလေဒါကိုပဲဒကာဓမ္မတွေကြိုးစားပြီးနေဖို့ရည်ရှိတယ်ဘုရားခင်ကိုရမေကြီးလက်ထက်ကဖဂုဏဆိုတဲ့ရန်တပါးရှိဘုရားခင်ကိုရမေကြီးလက်ထက်ကဖဂုဏဆိုတဲ့ရန်တပါးရှိတယ်ဥပါဘုရား အဲ့ဒီဖဂုဏဆိုတဲ့ရန်တပါးဟာတကယ်တူဖဂုဏဆိုလို့မမဟုတ်ပေါ့ဗျာမှန်ပါဗျာမမဟုတ်တော့ရှင်အနန္ဒကသွားကြည့်ဟောသနာစရာပဲခိုးခဲ့ရမယ်ဖြစ်နေကြတယ်မမဟုတ်တယ်လုံလို့ပါလားယောဂါလည်းကြီးလိုက်တာဒါနဲ့ရှင်အနန္ဒကသနာတဲ့သဘောလေးရှိပြီနေနဲ့ဖျားစီကြီးတော့ရှင်ဗျားတဲ့ဖဂုဏဆိုတဲ့ရန်တပါးကဘာမှလည်းမသိမလီမှာသေးပါဘူးဝေဒနာကလည်းကြီးကျယ်လိုက်တာဒီတိုင်းပဲ ကြည့်ရတာဖြင့်အလွန်သနာစရာကောင်းနေဗျာဒါဖြင့်သနာသဖြင့်ရှင်ဖျားကြီးဖဂုဏရှိတဲ့နေရာကြွပေးပါလို့ရှင်အနန္ဒကပဲဖြစ်ဆောင်လို့ပြီးဖျားသွားပင်ဗျာဒါကံကိုရမေကြီးရတဲ့မိုင်းတွေပါလေပြင်ဖို့ပြလာဖဂုဏရှိရသူ့ကလိုက်ခဲ့ပါတယ်လိုက်တော့ဗျာဒါကံကြွလာတဲ့ဆိုတော့နေရာထိုင်ခင်းပေးမလို့ဘုလုတ်ဒီလုံနဲ့ခန္ဓာကိုယ်ရိုသေပေးတဲ့သဘောတွေလုံနေတော့ဖျားကဟဲ့နေကြရှိတယ်ဘာမ
ဒီကနေ့ဘုရားနာမှုစုပါဝိရှိပဲတို့နေတယ်။ခေါင်းကိုက်တယ်လဲလွန်နေပါပြ။ဝိနေကနာရတယ်လဲအမနာမှပြင်းပြင်းထန်ထန်ကြီးပါပဲ။အစရှိနေဝေဒနာကြီးအချင်းအားကရနှိမ့်ဆက်ပုံပြမြင်မြင်ပြော။ဟုတ်။ပြောတဲ့အခါကျတော့ဘုရားသခင်ကိုရမကြီးကဟောလိုက်။ဘာလဲဝေဒနာကဝေဒနာခန္ဓာ။ဝေဒနာကဘာပါလဲ။ဝေဒနာကဝေဒနာခန္ဓာဆိုတော့ဝေဒနာခန္ဓာနဲ့ငါနဲ့မရောစီနဲ့ဟိ။ ဝေဒနာခန္ဓာကသူ့အတူဝေဒနာခန္ဓာငါကသူ့အပြီမရောပါနဲ့ဝေဒနာကသူ့အတူဘုကနာလိုက်ဒီကနာလိုက်ဒီကကျန်လိုက်ဒီကထိုးလိုက်ဝေဒနာကတော့သူခန္ဓာကိုရှိနေတယ်ဝေဒနာခန္ဓာရှိဆိုတော့ကြောင့်ဥပါဝေဒနာကတော့ဖြင့်ရှိနေမှာပဲရှိပါဘူးဝေဒနာခန္ဓာကိုပြအဲ့ဒီအချိန်ဘုန်းကြီးတရားဓမ္မတွေကဝေဒနာခန္ဓာဝေဒနာခန္ဓာလို့ပဲသိထားရမှာ ဟုတ်ပါဘူး။ဟောငါဖြစ်မှဖြစ်ရလေကျင်းလို့ဝေဒနာထဲမှာငါဝင်မထိုးလိုက်ဘူး။ဟုတ်ပါဘူး။တဘောကြ။ဟုတ်ပါဘူး။ဝေဒနာထဲမှာငါဝင်မထိုးလိုက်ပါနဲ့။ဒါသေးပုံကိုဟောသေးတဲ့ခါကျမှသေကံကြီးမှဒီတရားကိုပွားများရလို့။ငါကဘာမှမသိတဲ့ဖက်ကုဏရန်လေးခါအနာကံတိတာ။ဒါကိုပြောကြတာနော်။ဟုတ်ပါဘူး။ဘာမေးတာကဒီတရားရှေ့ထားတာဟောလို့ရင်တရားကဒါမဟုတ်ပါဘူး။ သေးလဲပြောင်းလဲအကောင်းကိုရုပ်ဆက်ရှေ့ထားဟောတယ်လို့မှတ်ထားဖို့။သေဖို့မပင်နည်းကိုဘုရားကဒီသေးနည်းဟာကောင်းတယ်ဆိုတဲ့ဥစ္စာသူချင်းမွန်ထားလို့ဒကာဓမ္မတို့ကိုရှေ့ပိုင်းကသိစေခြင်းလို့ဒါပြောပါတယ်။ဟုတ်ပါဘူး။အခုနာဝေဒနာနဲ့ဝေဒနာဝေဒနာခန္ဓာကောမေခန္ဓာထဲမှာဟိုနေရာပေါ်လိုက်ဒီနေရာပေါ်လိုက်အဲ့ဒီနေရာမှာမင်းနေဘူးတော့ဓမ္မစိတ်သေးကနေပြီးကြလား။ဟိုနေရာလဲငါနာတာပ
era ure ada mariga, bukunya ada semua bare. Na cuma bisa lihat, lemong mana ngare? Cepat lemong nani biar bi, cepat lejong nani biar, yang lemong nani biar bi. Masalah sih ini, cepat lemong ngaru ga, eri ure nana kau kau bu. Lepas dia, mana kau kau bu bare? Ure nana kau kau bu kado. Wena ada do tamnu padri. Wena ada do ngahuwe tamnu padri. Siwe nei sura. Wena ga wena eri wena guwe. Ngahe lu kwa gai kone mamare paku ga. Na pshima pshia li jen sabi wena re ma ngah kwa yo.
Sinya. Wena re ma nga twa yor no. Era mama re pugu man le shin yor at de. Wena ne nga ne ya ne ja. Yor at do bu. Era sin sa ji san ba la ne. Nga wena su wa ma le nga ga le tcha wena ga le tcha. Ba sai nu. Ma sai ma bu de era wena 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 khan da be. Wena khan da anaisya be. ဟောဒါဖြင့်မမရဲပုဂ္ဂိုလ်ကညာမင်းနဲ့ဟောဒါဒီနေရာဝေဒနာပေါ်ဒီနေရာဝေဒနာဖြစ်ဝေနေရာဝေဒနာပေါ်တယ်ဝေနေရာဝေဒနာဖြစ်တယ်ဒီလိုသာလိုက်နေပါတပည့်ကြဝေနာပေါ်ရာကိုဖြစ်ပြလိုက်နေပါလို့ဒီပြလိုက်မှန်ပါဗျာဝေနာပေါ်ရာကိုဖြစ်ပြလိုက်ပေးချမှတ်ကြပါဝေနာကတော့ဖြစ်အနှံ့ပြပေါ်ရင်ဘယ်နာတော့တကူလုံးကနာတယ်တကူလုံးနာမပြင်းနဲ့နေနေရာကိုဖြစ်ပြရှိပေးမှန်ပါဗျ
ဝေဒနာနဲ့ငါနဲ့မယောစီနဲ့ဟိဝေဒနာနဲ့ငါနဲ့မယောစီနဲ့ဟိဒါဒီလူမာလေးဒါတော့ဟောတယ်ဘာဘာမနဲ့ဟောဝေဒနာနဲ့ငါနဲ့မယောစီနဲ့ဟိအဲဒီလူမာလေးဒါတော့ဟောတယ်ဘာဘာမနဲ့ဟောအားလုံးကလည်းမာလေးဒိဋ္ဌာစတုပြိမဘုဂ္ဂိုလ်ကြီးပဲသိရင်ဒီဝေဒနာနဲ့တွေ့ရအောင်မတွေ့မှာပုဂ္ဂိုလ်ဒီထံတရားမှမပေါ့ဘာဘာအဲ့ဒီမယောစီနဲ့လို့အတိပ္ပယ်လေးကကိုရှင်းထားကြပါမ
เวทนาขันธ์นะก็ว่าชุบครับครับเข้าใจอ่ะครับเวทนาบาขันธ์นะครับเวทนาขันธ์ဆိုတာเวทนาပဲเวทนาเสติပဲครับนันมะธรรมิวပဲครับนาก็ဒိဋ္ဌိဓမ္မธรรมิวเวทนาဒိဋ္ဌိဒိဋ္ဌိเสริไรเนี่ยเวทนาဒိဋ္ဌိนั้นเนี่ยเวทนานาย่อมဖြစ်ဘူးဖြစ်ပါဘူးဘာလို့ရောလို့ဖြစ်ပါဖြစ်ပါဘူးဒိဋ္ဌိကလည်းနာမဟုတ်လားမှန်ပါဘူးเวทนาနာမဟုတ်ဟာဒါတရားကြီးပဲဘာလို့ခင်ဗျားတို့ကဖျားရမှာ ปรมัตถ์ก็มาไม่ย่อเว้นน่ะเค้าเรียกว่าย่อพี่อย่างย่อนี่ดิมันน่ะมันสวนได้มั้ยล่ะปรมัตถ์ก็ย่อแหละย่อมั้ยย่อล่ะเค้าเรียกว่าบ้านน่ะย่ออ๋อเค้าเรียกว่าโลกโฉนนั้นเนี่ยโลกโฉนนั้นแล้วสวนได้มั้ยสวนได้เวทนาก็เวทนาแล้วไม่ถูกล่ะไม่ถูกนาก็สวนเวทนาก็เวทนาเสติเวทนานันธรรมิวนาก็นาสวนได้ดิฐินันธรรมิวเป็นนี้มาย่อมั้ยย่อมั้ยย่อไม่ย่อเว้นมั้ยเค้าเรียกว่า ทุ่งสังฆะเค้าไม่ประจํามาล้านส่งนี่แหละปกติผิดนี่တော့ยูเรนาก็เว้นแหละณแหละเป็นกันณไล่ตาไม่ใช่ใช่นะณแหละจังก็ณไล่ตาณวนะก็ณไล่ตาณชิมกูก็ณไล่ตาไม่ใช่ใช่นะเวทนาก็ชิมงงมาพอเลยณก็วนะก็นี่ไปตัวย่อตาไม่ใช่ตะโบจักเวทนาก็ชิมงงมาพอเลยณก็เป็นกันนี่ตัวย่อถ้าไม่เลยอเวจิเค้าเนี่ยไม่ชิมย่อตอดับไปเลย ဥပါရံဝေဒနာနေတော့ဝေဒနာဝေဒနာကမနောဒွါရရဲ့ဝေဒနာကကာဒွါရပုံမှာကိုယ်ပုံမှာပုံနေမနောဒွါရကနေပြီးသွားပြီးရောလိုက်သွားပြီးရောလိုက်တဲ့အတွက်ငါမှဖြစ်ရလိမ့်ချင်းဖြစ်မှန်ပါဗျာဒါပြန်ဝေဒနာနဲ့ငါနဲ့ရောမိတဲ့အတွက်ဘုန်းကြီးတို့ဒကာဓမ္မတွေနိုင်တဲ့ဝေဒနာအတ္တတော်သမနုပ္ပတ္တိဆိုပြီး เตกานี้มาเดชิဖြစ်ပါမှန်ပါနာလိုက်တဲ့ဖြစ်ချင်းမှန်ပါဒေဂာဓမ္မတို့ဘယ်နဲ့ကြောင့်ဒိဋ္ဌိဖြစ်တာတုံးဆိုတော့ကိုယ်ပေါ်မှာပေါ်တဲ့ဝေဒနာကိုဝန်းနဲ့ကဒိဋ္ဌိစေတိတ်ကသွားပြီးဒီကလာအဲ့ဒီဝေဒနာဟာငါပဲလို့တခါတည်းဒိဋ္ဌိဆွဲဒိဋ္ဌုပါဒံဆွဲဆွဲသွားတာနဲ့ဥပါဒင်ကိုချိုးနေတာမှန်ပါဗျာဝေဒနာကရှင်မိုးပေါ်ဗျာမှန်ပါနာကဝန်းနဲ့မှန်ပါအဲ့ဒ
ไม่ได้ไม่อยู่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 ไม่
ไม่ยอดีเนี่ยสรุปจะเปล่าหรอกเลยหรือเปล่าเนี่ยไม่ยอดีเนี่ยสรุปจะเปล่าหรอกเลยหรือเปล่าเนี่ยไม่ยอดีเนี่ยสรุปจะเปล่าหรอกเลยหรือเปล่าเนี่ยงานเนี่ยตัวไม่ยอดเนี่ยตบจ้ะงานเนี่ยตัวไม่ยอดบ้านเนี่ย
เออล่ะไม่ยอมเป็นน่ะลูกอ่ะไม่รู้สรุปเช่นเดียวเวรณาเวรณะขันธ์เวรณะขันธ์นี่ก็เลยเช่นเพียงไม่สาริทีเนี่ยตัวไม่ยอมเป็นน่ะตมะริทีเนี่ยเจ็บไปเลยเวรณาเวรณะนิสสะตัวปัตตะตัวตมุปัตติเวรณานิสสะไปเลยชุบไปเลยเออตะบะจ๊ะไสยังคนละว่าไม่สาริทีเนี่ยตัวยอมอะกูก็ตมะริทีเนี่ยตัวไปชุบเลยตะบะจ๊ะไม่สาริทีเนี่ยตัวยอมตรงก็ก็อเปตัวก็มั้ยอะกู กูตมะเรดีเนี่ยตั้วย่อได้ขาจ่าเราเวรณาหนอกก็ไม่ไล่มาล่ะไม่ไล่ตมะเรดีไม่กันไล่ไม่ไล่เพราะนั้นก็ไม่ใช่เรดีไล่เพราะนั้นไม่ใช่เรดีเนาะเวรณาเนี่ยงานน่ะตั้วย่อเราไม่ใช่เวรณางาหมอกกว่ากูอนิจจบาลุตีไล่ได้ขาจ่าเราตมะเรดีเนี่ยตีดาไม่อยากกูล่ะจับมาเอริกูพะยาก็ขอไล่ไคกุนะมะม้าเนี่ยยางเลยยางเลยกะธรรมรู้เนาะไคกุนะเวรณาเนี่ยงานน่ะไม่ย่อสิเวรณาเนี่ยงานเนี่ยไม่ย่อสิเนี่ยกั่วเลยสรุป ย่อรอดไปแล้วผิดๆสุดๆสึกาผิดตรงผิดสมมายาเลยลูกกว่าเดิมมาแล้วมันน่ะครับใช่ป่ะไม่ใช่ดอกป่ะไม่ใช่ครับแล้วเพียงเวรณาโกอัตตตนะตมุปัตติเวรณางามหมดผู้เดียวซะเลยอนิจจตาหุเตทีโลกธรรมะเนี่ยชุบไปไล่ตัวเวรณาปอไรปอไรธรรมะเนี่ยมาเบลุผิดล่ะเราไม่สรุปสิเวรณาปอไรปอไรไม่หญ่ยายา เวรณาปอไรปอไรไม่หญ่ยะไม่หญ่ยะงั้นหญ่ยะเหรอเวลุไม่หญ่ยะบาเลยมันเราเบ้อก็เวรณาก็ผิดเปียเอาล่ะงามมุ่งมั่นตีดากะแม่เวรณาก็ผิดเปียงามมุ่งมั่นตีดากะงามมาหมอบไปตัวอนิจจะเบ้อตัวตีไล่กูเนี่ยตัวตีไล่ก็ไม่ผิดไม่ตอบหรอกใช่ป่ะ เวรณาเนี่ยงานเนี่ยไม่ย่อสิเนี่ยกว่าอนันตมหาโหชะอ๋อปิริกาละพระอาจารย์ก็เลยมาจี้ก็เวรณาเนี่ยงานเนี่ยไม่ย่อได้นี่ไม่มีการรู้สึกเพียงชุบาลูกย่อไล่ได้ขาจ้ะเวรณางามหมดผู้อนิจจตาหมดนะเวรณานิจจตาหมดบ่บาละหมดอนิจจตาหมดแต่ตัวเวรณาบ่ได้ไล่นี่ล่ะบ่เวรณาบ่ได้ไล่นี่ได้ขาจ้ะ ที่พระคุณาเป็นเช่นตัวเราเวรณาบ่ไร้ไล่เนี่ยเราตัวไม่ได้มีอะไรมาพบยะเอ้ยแกเราไล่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 ไปนี่เราเทียร์อะไรนานาที่เราไล่ใครมีดีกาอะไรนี่เราอุบายมีเวรณาเป็นเจ้าทัศน์เวรณานั่งเขยอไปขุดเช็ดตัวเวรณากองชุ่มในเดียร์ยังเลยตัวเช็ดบาร์เรมเป็นลูกเช็ดตัวเวรณากองเดียร์สุดาเรียกอะไรมาดีเส้นสายจีบาละนึกว่าเวรณาเลือดสุดเลยกูชุ่มเราอันนี้จะไปด้วย กูมุ่งละกูมาเนี่ยว่าเวรณาเลยนะชิวเรียนยานะใจเดียวไปด้วยนี่จ้ะเอ้ยนี่จ้ะเลยด้วยปีกาลานี่รอถ้ากูนั่งฟังยันรู้ยันนั่งชิวเห็นเนี่ยที่เราไม่เนี่ยเราพยายามติอ๋อที่กังเวรณาเนี่ยงานเนี่ยเราคุ้ยต่อเวรณาเนี่ยงานเนี่ยเราคุ้ยต่อพี่ยันเราเนี่ยได้ไปเลยจ้ะเวรณาเนี่ยมามาดูเวรณาเทียมมามาดูเนี่ยเชื่อได้ดูเนี่ยเนาะไม่ชอบคู่เนี่ยเวรณาไปทุกคู่เลยกูไม่เชื่อดูเลยเนาะชอบเลยจ้ะ เวรณาอัตตาฤทธิ์เพียงนะพ่อแต่พระอาจารย์ก็รู้ไม่ดีอ่ะตัวเวรณากองชุดออกมาเว้ยสุบิติกาลาพระอาจารย์ก็รู้ไม่ดีจั่วตัวเออเราดูเวลาตีไล่ตรงสุดแล้วพระคุณนะเวรณาเลยดีกาเลยสุดเลยเช่นเช่นอนิจจาเว้ยสุบิติจะจ่าเราดีเวรณาเลยเดียอนิจจาเราบอกเช่นมาแต่การอะไรก็ยังมาดูเวรณาเช่นดีอนิจจาต้องมากุ้งทัดตัว เวรณานั้นเขย่าเนี่ยจะกงเทือกตัวเราแกรู้ไหมเวรณานี่จะกงตัวแรกขาจะเราเวรณากันอะไรยิ่งลุกย่อเท่าเราขันดาบเปียกกว่าเราบุญขันดาบเปียกตัวพี่กันละแกรู้ไหมเราที่นี่ยังไม่ขันดาชุดสูงนะพอละพอละเราเวรณานั้นเขย่าไปทุกเช้าเวรณากงเนี่ยยังเช้าตัวเวรณาปริญญาญาตัวทุกขกุณาสุริยันเวรณาเวรณาเวรณากู ปริญญาญาชิดเดียวเดียวแล้วพอได้ปัญชาหนึ่งเวรณาไม่กว่าผิดเดียวพอบ้างโซดาจังเวรณากูผิดเดียวแล้วพอได้ตีตีโซจังเวรณาเบี้ยเสียจันนาก็ลาเรียนาบ้าเวรณาเบี้ยเสียโมหะนาบ้าเวรณาเบี้ยเสียเทศีนาบ้าแล้วเพียงกรรมตัวกูว่าตัวเทศะตัวเวรณาก็ในอวิชชาตัวบ้ากุมว่าอาตัวกุมว่า
เวทนาบ่ไหนอาตวกုံก้าวล่ะกုံก้าวครับต่อเวทนาปริญญายาต่อโชยอทกุณะโซเลยอกิปกุติเวทนายะเวทนาไหนปริญญายะอ๋อเดียวซะดิผิดบิเป็ดแต่ตบมาล่ะบ่มันไม่ใช่ว่าล่ะลูกปัญชาเส้นๆติเมนไหนต่อจองได้จะได้มั้ยอนาตวะนอกกระทะเรเวทนาปิเสียเมตตาผิดนี่တော့ ว่าอุ้งตนาทิฏฐิลาดิลาบโอ้ไม่จ๋าลาบโอ้ดาดิกะเลยผิดเป็ดดาก็ติเนเรกะไม่ติดาอวิชชาสุดติดาอวิชชาขึ้นดาอวิชชาตัวละลาดิมะลาတော့บ่ดาဖြင့်ดกะธรรมะดกะธรรมะริขันธ์เวทนาดิกะเนไปดกะลาผิดเป็ดดิชุเนเรกะไม่กินดิเลยไม่ทนได้ไม่ทนได้ครับดาดกะธรรมะริแท้ๆเวทนาบ่ล่ะ ဒီကရှုနေတာဘာပါလိမ့်မက်ကင်နဲ့ရုပ်စာသိပါတယ်တဲ့ဒကာရမတို့မက်ကင်နဲ့သိပါတယ်ပရိညာယဩတာတက်တက်အဖြစ်ပြတ်သဘာဘာမှမဟုတ်ပါလားလို့ပိုင်းခြားပြီးသိလိုက်တယ်တွေ့တဲ့ဝေဒနာနှင်းဒီကငါနဲ့ကိုရောသေးမရောပါဘူးငါဝေဒနာလို့ဒီနောက်ကဒါမလာရင်တည်းနောက်ကငါလိုက်မှန်ပါလားငါဆင်သိတာတွေ့လားမှန်ပါဘူးမလာပဲဘူးလား เวทนาดิอภิเพตตาเวสุทะเพียงอวิชชาตวะก็ลาได้นะครับครับเพียงดีหน้านี่กามตวะละชุบครับงาတော့ဖြတ်တော့มาပဲဆိုတဲ့ဥစ္စာလေမလာတော့ครับဒါဖြင့်နောက်ကနေအာသောတရားမချုပ်ဘူးချုပ်ပါဒီကအာသောတရားတွေချုပ်ပါဘာဖြစ်လို့ချုပ်တော့ဟောဒီမဟုတ်ဘူးလေချုပ်ครับเวทนาကိုနိုင်မဟုတ်ဝင်လို့ချုပ်တယ်လို့မှတ်လိုက်ချင်ပါครับတပည့်ကြားครับเวทนาကိုနိုင်မဟုတ်ဝင်လို့ချုပ်ပါครับ แม่นน่ะตะคาเร่ผิดเป็ดตาผิดบาเว้สุปี้ตะคาละอุบ่าวเยปั่นไหนๆๆไปไล่ตาเนี่ยเนาะครับดาเวทนากูปั่นไหนๆๆไปไล่ตาดาทุกข์ทิศาไปไล่ตาบ่เว้ครับไล่ตาละเมยนาตวาจีจังยะคุดาเนี่ยชุ่ได้เฉยมาเว้อนาตวาอาทวกูไม่ใช่กูก็ไปไล่ตานเวทนางาซวยเดชะตัวเพียมาลาเด้ครับรู้ล่ะนี่โหรู้บ่ล่ะไม่ล่ะไม่ล่ะล่ะไปสิได้แม่มาเลยตรุล่ะครับตะบะจ้ะครับกองนี้ดาเพียงอาโทเตียนี่ไม่กုံมุล่ะกုံมาครับกองนี้ดาเนี่ยตุติโลชุเนี่ยพระคุณาเด้ก็ดีใดแม้เวทนาผิดๆเพ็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 ดๆเวทนาบ่ได้ดีก็หนีไปดีกะล่ะเด้ปัญชาติหนีแล้วปัญญานินทร์ติหนีแล้วเว้ย เดี๋ยวๆๆไปมันนี่ๆนี่ล่ะเว้ยเนาะแต่เวทนาก็ได้ผิดเป็ดก็ไปมันนี่ๆนี่ตีตัวจักนอกก็อาตวะมลายาครับใช่มั้ยล่ะนอกก็บ่าดอาตวะมลายาครับอาตวะมลายาครับสรุปอุบาวงค์ก็สังสารนะกามาตวะเส้นโลภมล่ะมลายาครับมันโลภเส้นตัณหาอุปาทานกันน่ะมั้ยมลายาไปอยู่ล่ะมลายาไปได้ถ้าตัวสรุปရှင်น่ะดิฐิก็เลยโลภครับมันตัณหาอุปาทานกามไม่มลายาไปอยู่ล่ะ อวิชชาตัวละยังอวิชชาติงคาระวิญญาณจอกงบวะดิไม่แก่ดาดิลาดิครับถ้าเป็นเนี่ยจอมมลาบาเลยมรุสรุปกูเวทนาปัญชาติเนี่ยครับเวลาเฉยจักบ่ะบ้าเนี่ยปัญชาติแม่นๆปัญชาติเวทนาเนี่ยผิดเป็ดนี่แท้สุติเอ้อปัญชาติล่ะเว้ยครับเวทนาเนี่ยเบลนี่ล่ะบ้าเลยผิดเป็ดนี่ผิดเป็ดนี่ก็เลยฮอดิอ่ะแม่ก็ปัญญานินทร์ติครับ ตบะจักแม่ก็บ่รู้ได้บ่ได้ไปไม่ไหนๆติได้บ่ได้สมัยฉับครับกูบอกว่าอุตส่าห์เนี่ยเจ็บหนักป่ะนี่ขณะกูเริ่มมากูโหก็ผิดเป็ดเนี่ยติก็ปัญญานินทร์ติได้แม่เนี่ยกูก็เลยด่าได้นึกได้สิเนาะครับอาตวะเป็นไหนเนี่ยโอ้ครับต้องเวทนาปริญญายะต้องถูกภกุณะเสื้อแล้วยังเลยดิ เวทนายะเวทนาก็เนี่ยปริญญายะผิดเป็ดไปไม่ไหนๆตีต่อจองดิเทวะธรรมเอ้ยยะคุไม่เตกินขณะเนี่ยอนาตวะอาทวะกินไม่เตกินกูกินสการะมะเจี้ยมิบะถ้าแกชิไปมาตรีไปได้เดียวไปชิบาได้สการะมะรู้เนาะเออเวทนาก่อไรก่อไรผิดเป็ดไปรู้ตีนี่เลยရှင်ๆนอกก็อาทวะเตชากู ခင်ဗျားတို့အာသောတရားကုံရပါလို့ဤဘုန်းကြီးကလည်းချပေးတယ်ခင်ဗျားတို့ကလည်းလိုက်ကြပါတယ်အဲ့ဒါကတော့အဲကုံရကုံကြောင်းကိုကျင့်အကျင့်ပေးတတ်တဲ့ဆရာနဲ့တရားပါလို့ဤဆိုတဲ့တရားကလည်းတွေ့ပြီပေါ့ဗျာမှန်ပါတွေ့တော့အခုကုံတာဟုတ်မသေးကြဘူးလားသေးပါရှုတာရှုသေးချာကုံပါတယ်မှန်ပါ
Todo bhagyuna bhyade yandi. Virnaya, virnago ne. Parinyaya, mene paincha ye. Tito jau. Vare. Anadoa, ado kenpo. Bha kenpo? Ado kenpo. Ha, bhavlu kenpa li ni gara maru. Mene, virnago, chibyalu. Paimaini nindhi nilu. Mene, virnago. Chibyalu, paimaini nindhi. Bhaan yusa, nalama udulama, chibyate nisa velu. ไปไม่ไหนเนี่ยวินิโดจ้ะเนาะเสียดีว่าแต่ไม่เอ๊ะมะเตยกินขนาดมะเตยได้อุปกรณ์น่ะอนาโตอาโตเนี่ยกินตัวตะบอดจ้ะดิบักอาโตเนี่ยลาเด้อครับครับขะเนี่ยรู้จะดูสุร้องเจ๋ยแท้ๆขณะกูยิก็เตียตัวนี่ครับตัวเวรณาเนี่ยด้วยจิตัมมะเวรณาเนี่ยอัตถะขัมมะขันธ์นี้เนี่ยด้วยจิตัว มาตั้วอูล่ะป่าวเออดิเวรณาเนี่ยตั้มมาเลยล่ะได้ไข่จิตุก็ปัญชาปัญไม่ในเนี่ยเนี่ยล่ะตั้มมาเลยล่ะล่ะโหมเมนดิกาเลยเสียนิสสะล่ะรู้จิตุก็เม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 ไปดิกาล่ะปัญไม่ในเนี่ยเนี่ยอย่างลูกบ่าเด้ใช่มั้ยล่ะใช่มั้ยเออปัญไม่ในเนี่ยอย่างลูกได้ไข่จิตุก็ตูอ่ะผิดผิดแต่นิสสะบ่เว้ยสรุปญาณเนี่ยมันไม่ใช่มุล่ะใช่มั้ยล่ะดาเพียงเวรณากูปัญไม่ในในดีต่อจากเดชเทวะจะมี มาเตกินกาละ၌ยกาวายคุปิเสกไอ้คู่เฉิงเล่၌อนาทวาอาทวากินที่พอดีที่ดิบักอาทวากินพอดีไม่จําเนี่ยดิแม่กรรมรายเป็นนี่แล้วบ่เก็บหรอกจောက်เตลั่นเลยส่วนเพียงเดชาทวาฤวิชาทวาฤลาไปอูล่ะลาบ่ครับแก่ละกูอ่ะบ่ลောက်เยี้ยจิโลပြောเลยสรุปว่าเยี้ยบิจักเยี้ยบิครับบาเพลโลตะหลอกหลองเสียพุ่นนี่ก็เลยอเทศกัง อิจเจลุบไปพั่วห้อเนี่ยบาเลยไม่รู้สรุปเค้าเนี่ยก็นานนี่หุบตาครับกูเตียนน่ะเองเออเตียนน่ะนี่จ๋าละก็ตะกัดเลเตียนน่ะเลยสรุปว่าผู้เสยยกตัวดิเสยยกตัวเตียก็น่าจะมั่นน่ะเออละก็เลยจับบ่ไปเลยเตียตัวละก็จับบ่สิจับบ่ไส้ล่ะแล้วตัวตั้วน่ะมาครับตะบอดจ้ะเออ อ๋อโจ้โหดเต็นเลยเดชะกูโจ้สู่ร้องเจ๋ยเลยลูกจี้อ่ะนอกจากไม่เปียอย่างลูกลงมาเว้ยนอกจากไม่เปียเสียจังแล้วขอได้ล่ะเค้าเนี่ยก็บัวไร้บัวไร้ดีตาตมีเนี่ยไม่เคยอ่ะบาเลยสิเนาะบัวไร้บัวไร้ดีตาตัวบาลีก็ปาเนี่ยแหละครับเออล่ะอีแฟนเนี่ยล่ะครับลวยล่ะครับไม่อ่ะเตยๆล่ะจี้ๆล่ะจี้ๆแหละเค้าเนี่ยก็โหบัวจ้ะรอโหบัวตาตมีเนี่ยไม่เคยอ่ะบาเลยดีบัวจ้ะแล้วเนาะ ดาเมนดาเมนก็บ่ลงเหมียกะจ้ะเหมียกะครับอันใดมาควายในเนี่ยบางว่าตะบาตะมุนลงสิได้เนี่ยไม่ควายนั่นดาเมนอารมณ์นิพพานตั้วมาตั้วมาตะเนี่ยอารมณ์นิพพานตั้วมาตั้วมาสิเบรมมาตั้วนี่ลูกตั้วนี่ผู้เปลี่ยนได้ล่ะเปลี่ยนแล้วว่าได้ก็ผ่านถ่าละแน่นอนเจ๋ยดามาหุบแค่ตะบาจ้ะดาเมนในการะมะโหดีเตียขอได้บ่ขอได้พะยาขอได้ครับขอได้เสียเพียงอาตัวกินน่ะกูอุบะได้ค้องๆเจินน่ะปะล่ะกินน่ะครับ ရှင်ပြန်မြင်လို့ကင်းတာတော့ဟုတ်ပါဘူးရှင်ပြန်မြင်လို့ရှင်ပြန်ဒီကရမတို့သေချာချာသိပြတုက္ကသစ္စာပဲလို့သိသွားလို့ရှင်မကင်ချပါတခါလေဒီနေရာမှာပေါ်တယ်လို့မှတ်လိုက်တာပေါ့ရှင်းပြီနော်ရှင်းပါအာသောကင်းမလားရှင်းပါကာယတ္တဗေဒာဩော်ဒါဖြင့်ကာယတ္တခန္ဓာကိုယ်ယခုရှုတဲ့ခန္ဓာကိုယ်ဗေဒာပြည့်တိချမ်းမဲ့၌တကယ်သေးသေးတော့သေးမှာပဲတဲ့ เตยรอดเตยมาเว้ยแต่กาตะขันธ์นี้เบราเจตโขขะกาละเนี่ยตอถุปกุติตอเวรณะปริญญาอธิฏฐะธรรมินาตัวกาตะวิระตินจันโนเปตอเวรกุโทยันตะปกุติวาโทตอตะบันตะกะระกังอนาคังปกุติตอเวรกุโทอนาคังปกุติอนาคังก็ขึ้นไหนน่ะเว้ยยันน่ะก็ขึ้นไหนก็ขึ้นไหนน่ะธรรมะจ้อนิพพานไหนติหอติ ဟုတ်တရားဓမ္မတခါလေးနိဗ္ဗာန်ရောက်သွားတယ်ဒါတွေကခုနကဒုက္ခတွေချုပ်ပြီးကြတယ်ဒီဘက်နိဗ္ဗာန်မြင်သွားတယ်မှန်ပါဗျာရှင်းမလားရှင်းပါဗျာဒီအာရောကုံနာနဲ့ဒီဘက်ကဖြစ်ဖြစ်ဆုံးနာနဲ့တစ်ချက်တည်းပဲမှန်ပါဗျာတပည့်ကြဒါဖြင့်ဘဂုဏလေးကတခါလေးသောတာပန်တရားကအနာဂံကြောက်တခါတေဂံနိမအလုံးလုံးသွားနိုင်တယ်လို့ဥပမာမှတ်ပြီးတော့မှန်ပါဗျာဒါနဲ့ ကျန်နေတာကနဖရရကဲငါ့လူတို့ဆိတ်ချပါဘူးကွာဝေဒနာကိုဒုက္ခဒေသလိုပိုင်ပိုင်နေနေပြီပေါ့ပဲသူအောက်တန်တရားကိုပို့ရတဲ့အာသောရတွေကကုန်းပါပြီကွာသူဖရကတောင်းမပြန်ကွာ
เสียจ้องเนาะเปลี่ยนตัวไปเปลี่ยนนานแล้วจั้นนี่ท่านนี่ดาตุษิมาเว้ยพระคุณน่ะสุเลยยันนี่ก็ผ่องนี่ตองไว้ส่งไปสุเลยจะจ้ะแล้วก็จิสักขุจิเมลงสิเลยเมลงสิเลยลุลุได้เมลงก็ไม่จุนะจิเปลี่ยนแล้วถึงก็จุกวยเลยไม่พบนะจิเปลี่ยนแล้วถึงก็จุกวยเลยไม่พบดีเป็นโกได้ สักตัวแรกก็น่าจะว่ากายกูจะเลยเปลี่ยนอะไรเปลี่ยนเปลี่ยนเน้นๆโอ้เพื่อนมาเจอที่ว่าดูไม่รู้ดีนะกูดูก็ไม่ดูกูเว้นยันเราชอบตัวพี่ไม่ใช่เออเราสักกูเนี่ยลงจีไรเลยลูกของใจน่าจีไรเลยนักของจีไรกูจีไรกูอากงลูกของนั่งเพียงนี่เราทุเรศเสร็จแล้วทุเรศจีบีเสียงน่าเพี้ยสิบีเปลี่ยนเพี้ยสิบีเปลี่ยนเนี่ยทุเรศจีบี พระยาจีเบี้ยต่อแล้วพระยาจะแข่งกันมาจีสิตัวเชียวใช่ไหมฮะพระกุณาเราเพียงเตวีพี่อะเตวีมาทุกอย่างเตวีคนนั้นเราท้องอะไรท้องไม่ท้องเนี่ยเอ็งจะเรียกเสกุตระกันนะที่ว่ากายอะไรกันพ่อมามาจูบพี่อะว่ามามาจูบพี่อะน้องคนนี้อาจารย์โอ้ยนี่เรานั่งเมื่อไงเลยพ่อมามาตีเบกูตีกันนี่ผ่ากันเวรนั้นเวรนั้นกูไปไม่เนี่ยตีอยู่ เอาดังนั้นตัวอะไรเด้ออาตัวคงกี่ตีละนาการตีละเมียมาตีเบกูผีได้ยังมีเวลานาการเนี่ยรู้ว่าจะอะไรจีจังจะตีกันนี่มาพิสูจน์นาการเสร็จแล้วเรื่องอะไรเสียใจอีกหมดแล้วจ้ะนาเกิดสิ่งนี้นาการมีดีกามาบุญเนี่ยว่าจะรู้กามาเสร็จบุญเบลบุญดูอยากที่ลูกเย็นนับปีเดียวลงมาแล้วรอบ เจ้ามาเบียนเนี่ยไปไหนบ้างกูรู้เชื่อมั้ยเนี่ยดูเวลาลูกตัวอะไรเวลาไปไม่ไหนไหนไหนที่ตัวลูกอันนี้สั่งลูกไปไม่ไหนไหนที่ตัวลูกไปไม่ไหนไหนอันนี้สั่งลูกไปไม่ไหนไหนที่ตัวเรศเวกการมาลูกมาเด็กเกี่ยมอะไรตัวคงก็ตีรู้ตุ้มยาปงสันเนี่ยจุดเดียวมาแล้วพระกุณาเอ็งอุทุมาลาเรกการมาลูกเฮียกูรู้เรื่องเดียวรับมาเป็นเนาะเอริเรามาด่าเลยเจ้าเนี่ยคำที่เดียว ถ้าคุณอาเราพี่นักการตัวเดียวกันนักการที่ตัวพี่ชั่วรู้ว่ามาตั้งยามชินอะไรแบบนี้ถ้าพี่นักการเราพี่นักการตัวเดียวกันนักการที่ตัวพี่ชั่วรู้ว่ามาตั้งยามชินอะไรแบบนี้ถ้าพี่นักการเราพี่นักการที่ตัวพี่ชั่วรู้ว่ามาตั้งยามชินอะไรแบบนี้ถ้าพี่นักการเราพี่นักการที่ตัวพี่ชั่วรู้ว่ามาตั้งยามชินอะไรแบบนี้ถ้าพี่นักการเราพี่นักการที่ตัวพี่ชั่วรู้ว่ามาตั้งยามชินอะไรแบบนี้ถ้าพี่นักการเราพี่นักการที่ตัวพี่ชั่วรู้ว่ามาตั้งยามชินอะไรแบบนี้
ตัวนี้ไปเลยเนี่ยไล่ก่อนธรรมะรู้ต้องไม่กูยะต้องไม่ต้องกูยะแต่ในเรื่องเนี่ยมีอะไรชื่อปิติกาลาไปไล่ต่อแกธรรมะรู้ต้องไม่กูยะต้องไม่ต้องกูยะแต่ในเรื่องนั้นเราจะเอาตัวเช่นเราชูได้จังชูมาบอกว่าพยายามอนาคตที่กว่าเรื่องเท่ากันจะไปเลยนะไอ้เราก็อะไรจังอยู่ปิติกาลาไม่รู้เลยงานเราเช่น ถ้าคุณอาจารย์อยู่เพียงจังหวะเดียวพอแล้วไม่รู้งานสมัครจะก็จงนาวิเกะเดี๋ยวแต่เดียวตั้งการีสุจีเตนีเป็นไหมเด็กอะไรมาหรือบาดเจ็บมาเตนีเป็นไหมเนี่ยไม่ใช่คนอะไรเลยเช่นเตนีอะไรเช่นจ้าเราเตนีเอาหมาล่าเลยสุเอร่าก็อายุบีบีแล้วยิ่งบีบละเอรีเตนีโมบาบูเด็กอะไรมาหรือเตกันนี่มาอนาคตเช่นไหนเนี่ยนี่เตกันนี่มายันดับเช่นไหนเนี่ยนี่ ดาวุเตมาเยอะละเยี่ยมีละเตระแกยังยืนเรื่อยๆเตระไปสุรามิโอเอาเหมือนนี่เนอะก้าวหนีได้เช่นเดียร์มาดูเตนีเต็มไม่สบายเขียนกรมยาจิกาตั้งอะไรสุยานิข้อพิจิกาละขอเลยเตนีกว่าช่องยูสิเดียร์มาดูเตนีเป็นมิโอเลยช่องยูมาเลยปุ๊ดเจนตัวมาตุ้มยูเฮียเจริยาดีนักการเทกับพวกกูมีมาตุ้มยู เดี๋ยวเราหน้ากันเถอะพวกกูตัวมีอยู่กูว่าเรื่องพวกนี้มันฮอร์บอ่ะพามาปุ๊บจะชิดอะไรมั้งครับตัวเราก็จะไปวิ่งได้เลยแต่ถ้าพยายามสุดแล้วชุนยังไม่ใช่ฮอร์บอ่ะพวกนี้เรื่องว่าเราพูดเรื่องเดนี่ตัวมีอยู่พอเปล่าพูดเรื่องเดนี่ตัวมีอยู่กันว่าอย่างนั้นนี่ก็อารมณ์ก็ไปตัดดูเลยถ้ากูน่าตีแล้วกูตีจะไม่เอาเลยกูเลยไม่ใจอ่ะพี่ว่าจีเอลังกูพยายามมาช่วยกูสุดแล้วตีอ่ะพี่เอ้า
ဒီလိုသူကငါကိုရောငါတက်္ကာရီမပြုတ်ဖ ೇನೆ နေတယ်ကွာဝေဒနာနဲ့ငါနဲ့ရောနေတယ်ဆိုတော့ဝေဒနာအတ္တတော်သမှုပါတိဆိုတဲ့ရင်တက္ကာရီပြုတ်ပါရလားပြုတ်ပါဘုရားခရရလာချုပ်ပြလိုက်တဲ့ခါကျတော့ဟိုးတဲ့အတ္တကနတ္တဖြစ်မတော်ဘူးလားဖြစ်ပါဘူးခရရလာချုပ်ပြလိုက်တဲ့ခါကျတော့ဟိုးတဲ့အတ္တကနတ္တဖြစ်မတော်ဘူးလားဖြစ်ပါဘူးခရရလာချုပ်ပြလိုက်တဲ့ခါကျတော့ဟိုးတဲ့အတ္တကန
ကျတော့ခါနဲ့တော်တော်ဝေတကူထိုရန်တာပုဂ္ဂိုလ်ဒီထိုအနာဂံပုဂ္ဂိုလ်ဒီဓမ္မချောနိဗ္ဗာန်၌တည်ပြီးဟောတည်ပြီနိဗ္ဗာန်ရောက်မယ်လို့ဘာအောင်ရှင်းမှာမှန်ပါတယ်လူတိုင်းတော့မဆက်ဆံလဲဆက်ဆံပါအကုန်ဆက်ဆံနေဒီထဲမှာချွင်းချက်ပေးလို့ဘာမှမရဘူးမရပါဘူးမရပါဘူးခင်ဗျားတို့ကအသက်တရားရှိရပါလေဣစ္ဆရတရားတွေ့တာသေဖို့ပါတာပဲမှန်ပါတရားနဲ့ဆက်ရှိရပါလေဣစ္ဆရတော့ပါမ
ဖြစ်တယ်ဖြစ်တယ်ဒီတန်းနဲ့ဒီသူကြီးနဲ့ဟုတ်လားအဲငါပြတယ်ကိုကငါကိုအဖြစ်ကြည့်ပဲဟုတ်လားဟုတ်ကဲ့အဲ့ဒီအဖြစ်တန်းပါပါလားအတိပါပါ ဖြစ်တယ်ဖြစ်ကြည့်လို့ရှင်ပြည့်ရှိမှာဟုတ်အဖြစ်တန်းပါပါလားအတိပါပါအဲ့ဒီအသေးလေးကလည်းခင်ဗျားတို့ကစုရှိကြီးနဲ့ဘဝတိုင်းကမှားလာတာတွေကဆိုတော့မှားချက်ကဥအောင်ဘယ်လောက်များလို့မေး ไม่ยอมเสร็จเลยอ่ะมันไม่ได้เนาะครับเนี่ยธรรมะรู้พระองค์ก็เหมือนกันว่าอุรุเนี่ยมากว่าเนี่ยเตกานี้มาอนาคันผิดสินเลยสิเนี่ย3မျိုးရှိดีกว่างาเผยเตยนายะหลุคนน่ะเผยเนี่ยเวทนาเนี่ยงาเนี่ยไม่ย่อเตยမျိုးกูนายะหลุชี้เห็นเด้ ถ้าตัตตะบันตระก็อนาคันจ้องขึ้นเลยตะบะจ้ะเตกานี้เตกานี้มาถ้าดีโลมะงาพะยะก็เลยปรินิพพานสันโดษไปสรุปงาพะยะนี่ตะบี้ตาผิดแต่ปุคควะเวทนาเนี่ยงาเนี่ยไม่ย่อแต่เตียะမျိုးกูตองาจิตะบะจ้ะดีโลสรุปขึ้นเลยเตกานี้มาตัตตะบันตระก็อนาคันขึ้นเลยนะไม่ရှိတော့พี่เนาะพะยาฮ้อเลยผิดสิพะยานี่ตะบี้ตาก็เวทนาเนี่ยงาเนี่ยไม่ย่อแต่เตียะกูฮ้อดิผิดสิมันไม่ရှိတော့ ဒီလိုမှဘုရားနဲ့လည်းမကြုံခေါ်တတ်တဲ့ဆရာသမားနဲ့လည်းမကြုံဘယ်နဲ့များတရားပါမလို့လို့မေးလို့ရှိရင်ဖြင့်ခုလိုနာထားတဲ့တရားဒကာဓမ္မတွေကကိုယ့်ဟာကိုနှလုံးသွင်းပြီးဖြစ်ပျက်ရှုတည်လိုက်ပါမှန်ပါရှင်းမလားရှင်းပါဖြစ်ပျက်ရှုတည်လိုက်တော့ဝိညာဉ်ကလည်းရောသေးလားရောအဲ့ဒီလိုသေးသွားလို့ရှိရင်လည်းသေးတာနဲ့သေးမှာမသေးခင် တခါတည်းအတော့ကုန်တဲ့သောတာပန်တရားအနာဂံဖြစ်ပါလေကွာကိုယ့်ဟာကိုရှုပ်တည်လေရတယ်မင်းချက်ပါလေဟုတ်ပါဘူးဘုရားတရားနာဝိညာဉ်နဲ့ငါနဲ့မရောတဲ့တရားနာရရွေ့တော်ကောင်းရှင်းမလားရှင်းပါဘူးအန္တဝရယိသီတာလိမ္မာသောတိသာမြတ်နဲ့တက္ကရာရီဖြုတ်အောင်ဟောနိုင်တဲ့ဆရာသမားဘုရားယိသီတာမြတ်နဲ့တွေ့လို့အဲ့ဒီတရားကိုနားနေရရွေ့တော်ကောင်းဒီလိုမှဒီလိုနဲ့ဒီပုဂ္ဂိုလ်နှစ်ပါးကို มาด้วยတော့ဘူးဆိုရင်ကိုယ့်ဟာကိုရှုပ်ွားပြီးတကယ်လားဒါလည်းဒီလိုနာဟုတဲ့တရားရှိမှာနော်ဒီဖြုတ်တဲ့တရားနာဘူးမှာဟုတ်ပါဘူးဟိုခေါင်းကပန်းလေးအောင်းမွေပါတာညောင်ရိုးလေးအောင်းမွေပါတာလုံးနေနဲ့အဲ့ဒါတော့မဟုတ်ဘူးရိမ့်မိမလားအဲ့ဒါကတော့ဓာတ်ပြေသူ့အတိတော့ဖြစ်သူခြေရင်းများတကယ်လို့စွဲတော့ပေါ့ဒီဟာကတော့ဒီလိုမဟုတ်ဘူးတဲ့ဝေဒနာနေရောတာဖြစ်သွားကြပြောတော့ဒိဋ္
ดาเนี่ยโหอะไรเนี่ยนิยอละเป็นมะแลบูเด้ตะการะมะรู้กองๆตบอจ้ะครับกองนี้ดาဖြင့်เตนี้เป็นမျိုးรู้ครับพญาก็ขอเด้เวรณาเนี่ยงานเนี่ยไม่ย่อเด้เตียกูนาปิกูก็ชุบวะเตียตัวละกองพญาอีตะบี้ตามยาก็เวรณาเนี่ยงานเนี่ยไม่ย่อเด้เตียกูทิเป็ดชุบได้เตียกูนาปิกูก็ชุบวะบิเตียแก่ตัวละกองน่ะမျိုးเนาะครับโตรีหมอ ဒီနာဟောမယ်လို့ဓမ္မနှစ်ပါးစလုံးမရှိဘူးပုဂ္ဂိုလ်တိုင်းဖြစ်ပြန်ရှိပြီးဒီကရဝေဒနာနဲ့ငါနဲ့မရောတဲ့အလုတ်ကိုလုတ်ပြီးတရားခဲ့တော်ကောင်းသောတာပန်တရာကအနာဂံတိသကုဏတိတိမယ်ဒါ
ไอ้ตาชะไปแล้วอ้าวตะบอดจ้ะครับเออโอ้เดชะผู้นี้อ่ะกูบาเต็มมาเลยไม่ต้องสระเย็บไม่จ้ะบาเต็มแล้วเย็บไม่จ้ะเชื่อมั้ยล่ะเชื่อมั้ยกองโตเตนี้เต็นเลยไม่ใช่มั้ยครับเต็มเปลี่ยนเค้าเนี่ยเรานึกว่าเต็มแม้เตนี้ก็เราเพียงป้าสวยแล้วตะมี้สวยชื่อได้ไปซีเลยสวยอยู่หุล่ะเออไอ้เตนี้นี่เต็มมาสู้ลูกไอ้อะไรก็เราเต็มเตยอ เตนติตะเวจิวะระวะครับครับพ่อจ๊ะครับได้อย่างพระแก่นกรมยาจีนี่เตนนี่6မျိုးมากุฎุเตนเตนนี่3မျိုးพอไล่ครับครับจานะ3မျိုးก็တော့อนาคันติวิสะปกโกมาดีแต่พระยาเตียอนานายิตรกองตัวอนาคันติวิสะตุตัวไม่รู้หรอกเปียครับถูกล่ะครับรู้มั้ยพอได้ปกโกเตียวิสานาชื่อตรกองโกอ่ะกูสินญีตรกองไอ้ปกโกก็တော့ยันน่ะဖြစ်တယ်ครับถูกป่ะจ๊ะครับ เจนน่ะป่ะล่ะครับดาเพียงธรรมะรู้เตียนน่ะผู้พระก็เลยไม่ใช่หรอกครับตะบอดจ้ะเออเต็นน่ะมันก็เลยลั่วตัวไปครับนิ่นน่ะไปสู่ดาก็เลยเค้าเนี่ยรู้ก็ชักคะเนเป็นเตียนน่ะอยู่ดีโลเสียหยอกเสียเลยตื้อเย็นมาตื้อมาครับตื้อมาก็บริมะเฉิงตื้อจ๋าครับตื้อมาก็ตื้อเลยดีแค่ธรรมะเลยเฉิงตื้อธรรมะเดี่ยวมาป่าวครับป่าวจ้ะ เตมาတော့မသိဘူးလားအချိန်တော့သိရလားသိပါဘူးအားအချိန်မှမသိတဲ့ပုဂ္ဂိုလ်ကပြဟောမဘုက္ခုရှားထားပြီမှန်ပါဘူးရှားထားနိုင်ပါအချိန်သိရင်တော့ဟုတ်သားပေါ့မှန်ပါဘူးအခုတော့အချိန်မှမသိတဲ့ပုဂ္ဂိုလ်ရေးပြနေတော့ဟောမဘုက္ခုရှားထားနိုင်မှာရှားထားနိုင်ပါအဲ့ဒီတော့ပထမအချက်လည်းကျွတ်တော့မိဖို့မမြင်ဘူးခင်ဗျားလည်းမရှိဘူးမှန်ပါဘူးဒုတိယအချက်ကလည်းခင်ဗျားတို့ကအသေးကအချိန်မသိတယ်ဆိုတော့ဒ
ဘောကြဒါဖြင့်တရားဓမ္မတို့မင်းဤကောင်းဆုံးတုံးဆိုတာကိုယ်အတွက်မှာဖြင့်ဝေဖန်ပါတော့ဆိုတော့သုံးဤကောင်းဆုံးနမတုံးကောင်းဆုံးဘယ်လိုဆုံးရရှာနမတုံးကောင်းဆုံးပဲဆိုတာတော့ခန္ဓာနဲ့ဝေနဲ့ခန္ဓာနဲ့ညာနဲ့သာတွဲလိုက်ရှင်းမလားရှင်းပါဘာလဲဘာတွဲကြဝေနဲ့ခန္ဓာဖြစ်ပြန်တယ်ညာမဲ့နဲ့သာတွဲလိုက်တွဲပြီဒီတိုင်းသာတရားဓမ္မတွေ ชุบเนลุษิญมะเตยันกูก็เวทนานิโรธตัณหานิโรธဖြစ်ဘယ်နဲ့ဆိုကြဝေဒနာနိရောဓတဏှာနိရောဓဝေဒနာမဟုတ်တော့ဘူးဝေဒနာကဖြစ်ပြည့်ဆိုတော့ချုပ်သွားအဲ့တော့ဝေဒနာကချုပ်သွားတော့ဝေဒနာမှမရှိဘဲနဲ့ဒီကနောက်ကတဏှာပေါ်ခြင်းလို့ဘောပါဘယ်ပေါ်နေမှဒီမက်ကလည်းဖြတ်ထားဝေဒနာချုပ်ပြည့်ကိုချုပ်ထားတော့မက်ကလည်းဖြတ်ပြီးသားဖြစ်နေဝေဒနာနိရောဓတဏှာနိရောဓမဖြစ်ဘူးတဏှာနိရောဓဖြစ
ကဲဝေဒနာဖြစ်ပြရရှုပြီးသေးတော့ဝေဒနာဖြစ်ပြတ်သွားတယ်ဆိုတော့ဝေဒနာချုပ်သွားတာပဲမဟုတ်လားချုပ်သွားတာခရီးကဒိဋ္ဌိနေရောတော့ကောင်းရှုပ်လားရှုပ်ပါဖြစ်မှာပဲဒီမက်ကဒိဋ္ဌိသာထားပြန်မှန်ပါဗျာတဘောကြကြဟောတော်တော်ရေးပြီလို့ရုပ်ဆာစုစင်းနေပြောနေတာမှန်ပါဗျာကောင်းမေရေးတာဖြင့်ဒီဝေဒနာကိုဖြစ်တာနဲ့ပြတ်တာပဲလို့သိနေတယ်ဒီထက်တမာရီကြီးဝင်လာတော့တမာရီကြီးဆိုတော့ဝ
ဒီဘုက္ခုဟာအနာဂံတီးသွားတယ်အထက်သာသွားတော့တယ်ဟုတ်တပည့်ကြအထက်သာသွားတယ်ဆိုတာကောင်းသေးကြပါလားသိကြပါဘယ်လိုဆိုကြအောက်သာမြောင်းကိုခင်ဗျားတို့သိကြမသိဘူးဟုတ်တပည့်ကြတပည့်ဘာလို့မမြော်လဲနဲ့ဘုရားပြိဋိဘံစံပေါ်ပြီနှစ်ကိုလည်းမမြော်လဲနဲ့ဘာကြောင့်လဲခင်ဗျားတို့သိကြမသိဘူးဟုတ်တပည့်ကြတပည့်ဘာလို့မမြော်ရတာလဲဘုရားမရှိဘူးဘုရားကဟောခဲ့တေဂန်ကြီးလာဟောခဲ့လို့ကိုယ်ကန
ตัวเนี่ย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 เน
ตื่นตื่นได้ปกติเรียนไม่รู้ปัญญาอ๋อตื่นเองน่ะตื่นได้ရှင်ခင်ဗျားတွေရှိတယ်လက်ဝက်လက်စားတွေတစ်ဖျားတောင်ချက်ချင်းတယ်တည်ပြီမှာဆိုလို့ရှင်ဘုရုဘုံမှာမထားဘူးရုံစားလို့တော့မပေးတော့ဘူးမလာဘူးလားအဲ့ဒါမသိတာနဲ့တော်ရနဲ့တင်နိုင်နေရုံစံမဟုတ်တော်ရနဲ့တင်နိုင်နေတော်ရကြောက်နေရောက်တော့တော်ရနဲ့တင်နိုင်နေဘူးလေကြာအဲ့ဒီလိုဖြစ်နေတာတွေကဓမ္မတွေကရိပ်မိဗလားခင်ဗျားတွေကတပ်ပရာတ
ကိုယ်ချိန်ကကိုတည့်ရလားတည့်ပါဗျာအဲမတည့်တာဒုတိယချက်လားအာကိုလို့တော်ပါတော်ပါဒါဖြင့်ဘာအကူကြောင့်သုံးနာပါသုံးနာပါကတော့မိမိသဏ္ဍာန်ရှိတဲ့ဝေဒနာကိုမိမိညာနဲ့သာဖြစ်ဖြစ်ရှုမိမိသဏ္ဍာန်ရှိတဲ့ဝေဒနာကိုမိမိညာနဲ့ဖြစ်ဖြစ်ရှုပြီးတည်လိုက်ပါဘယ်ကြောင့်ဖြစ်နိုင်တယ်လဲလို့နာပါဗျာအဲတော့ဒါဘာလို့ဖြစ်နိုင်နေသလဲကလည်းဖြစ်နိုင်တယ်။အလုံးလုံးအနာကဖြစ်နေတယ်။ဒါဘုဒ္ဓဇံသိရင်ပေါ့ဗျာ။အနာကံသိလို့ရှိရင်ရဟန္တာဖြစ်နိုင်တယ်။ဒီသုံးချက်နဲ့ကြုံလို့ရှိရင်အဲ့ဒါအင်္ဂုတ္ထုပြင်စင်ကနေပဲအင်္ဂုတ္ထုမှာသိသေးချာချာဖရာကိုယ်တော်တိုင်ဖက်ကုဏာအကြောင်းပြပြီးရှင်းရနာမသေးရမှာစိုးလို့ကြွားဆိုပြီးသေးချာဟောတာပဲ။ဆိုတော့ဓမ္မတို့အမနာဘုဒ္ဓံနဲ့၄ပဲဟာရှင်းပါဘူး။ဟောမေမသေးခင်ကအာသွားကုန်တယ်။မသေးခင်
pian do di ka lo sin nga di be mya yau ma lo lo ba ma twe ma ni ne le aut tandara twa le a twa ko yin aut tandara ma yau da be ma ba ya sin ma la pian aut tandara yi parisa mu ba anaga a chang di ho ka ga tet do ku nya shi lo mak ka phet cha ma ba ya bu la anaga a chang mu le shu shu ne le pa ko ma anaga a chang pa ne ne lo pyat pyat ni da be เออเดี๋ยวเปญณีได้ปกโกสรบาผู้เสียชีวิตจริงครับก็มีล่ะเพียงการมะรู้อมตันเนี่ยจะได้จริงก็มีครับตะวะจ๊ะเดี๋ยวจะละเอ้ตาลิขอไปบ่าวปิสิลิอัศชีตะต้มบ่งปิสิกาละอันตาลิอยู่แต่ตะโจบอันจันนะก็บรรลุฤดูจะเอ้าไม่ก้องดีครับตะวะจ๊ะโดดละกระเหมียวก็ตะริยาชาเลยตริยาชาเลยไม่รู้ต้มไม่ได้ครับ ตรีดายะราตัวก็โกนปงก็บ่าตรงตัวก็ตาผู้ได้ขันมุ้งกูดิบงก็ตุเตยได้คามาตะละบะบะฉะบุดีนี้เบยตาชื่อตัวก็ยังก็บ่บ่าวกูกามตกตะเนี่ยเตยตัวกามตกตะยะตาเขเนี่ยตนาเยเอ้อกูดิการะมะรู้นั้นดออิงตรงชิมิรอเพี้ยงไม่ใช่มาไม่ใช่เบยล่ะนั้นดออิงตรงมาชิมิรอเพี้ยงอะไรสรอกตอรอตอซิละก็ตอเรนเซยไม่ซายหอกล่ะ เออสมิรอไกตะไลษานั้นดออินทร์มาဖြစ်ရတာကခုနကဒါကျုပ်တည်တဲ့အခါကျတော့ရှင်မตาချဖို့ဆိုတဲ့ကုသိုလ်လေးကတဝက်သွားကျုပ်ပြီနန်းတော်သွားကျုပ်ပြီတားတဲ့သမီးတွေခန္ဓာကရှင်ပြီတော့သွားဖြစ်ရင်းမိပါဒါဖြင့်နန်းတော်အင်းတော်ရှင်ပြီတော့ဖြစ်တဲ့အသေးမျိုးတော့မကောင်းပါဘူးကောင်းပါမလားရှင်းရှင်းကောင်းပါလေရှင်းရှင်းကောင်းပါလေဓမ္မတွေဘုရားသမီးတော်ဖြစ်ရတာဖြစ်ဖြစ်သူကြောပါတော့တင်အစီခံရမှာပဲမှန်
တော်သေးတာပေါ့ဒီချင်းပြဲအဲ့ဒါပြည့်တော်သေးရဲ့ဆိုရင်တော့ခင်ဗျားတို့ခက်ပေါ့ဒါပြန်ဒကာရမတို့သင်္ဒီပန်မျိုးပါလေဟုတ်ပါဘူးအင်းဘုရားတရားနာပြီးကိုရင်ပွားတရားခဲ့တော်လဲဒကာရမတို့ဟောတာပန်ဒရာကနာခံဖြစ်နေပါဘုရားဣတိဒါကတက္ကရာဖြုတ်တတ်တယ်ဘုရားဣတိဒါတရားကိုနာရီကိုရင်ပွားများသိခဲ့ရတော်လဲဟောတာပန်ဒရာကနာခံဖြစ်နေပါလေရှင်းမလားရှင်းပါတယ်။အားဒီလိုမှမဟုတ်တော့ဘူးဆိုလို့ရှိရင်ခုနာထားတဲ့ဝေဒနာရှုပ်ပြီးတည်ကြတယ်ဆရာသမားကမှားထားတယ်။အဲ့ဒီမှားထားတာလေးကိုခင်ဗျားတို့ရှုပ်ွားပြီးဒီကာလတည်ကြလို့ရှိရင်လေတဲ့သောတာပန်တရားကအနာဂတ်ဖြစ်နိုင်တယ်ဆိုပြီးသုံးပြီးဟောတယ်။ဆက်ကနိဗ္ဗာန်ကိုတို့ပုရုဇဉ်အတွက်သုံးမျိုးအနာဂတ်အတွက်က3မျိုးပေါင်းလိုက်တော့6မျိုးသို့တော့အနာဂတ်အတွက်ဥပအောင်တို့ကချက်တို့နဲ့ဘာမှမဆိုင်ဘူး။ဘာမှမဆိုင်တဲ့တဲ့ကျွတ်တော်ကိုလေးစားစီရလဲဘာလို့သေးတော့ဘူးပါဘူးအဲ့ဒါကဓမ္မတို့ဒီသင်္နည်းသုံးမျိုးစီအမတန်ရေးကြည့်တယ်လို့ဆိုပြီးဘုရားခင်ကရမကြီးကတုတ်ကဖွင့်ဟောတာလို့မှတ်ပါအရေးမကြီးအပြုံးတော့မပြုံးဘူးလို့ခဏခဏပြောဘူးလားဘူးပါဘူးအရေးမကြီးတဲ့အလုပ်ဆိုလို့ရှိရင်ဘုရားကအတန်ထွက်ရမှာဝေးလို့ပြုံးပြုံးတော့မပြုံးဘူးဘူးပါဘူးပြုံးလာလို့ရှိတာတော့မှကဲတင်းနေလို့မှတ်ဘူးပါဘူးထုတ်ပေါ်ပြောလို့ရှိရင်ဖြင့်
ถ้าเนี่ยไหนเนี่ยอารมณ์ทุบเผื่อไปแล้วมานะถ้าเนี่ยอย่างนั้นมารู้นี่อย่าจับล่ะเนี่ยกองกองเตยดับล่ะกองกองเตยดับล่ะเออกุศลงเปิดท้ายจะอีกันนี่ปิริกาละนอกจากอติรีต้องทะระกันแล้วเค้าไม่รู้ว่าจุ๋นนี่ดีนะนอกจากอติรีต้องทะระกันนี่ดีนี่ได้นี่ดีมีดีเนี่ยนิพพานมันมีสัจจะสรุปสักนิพพานก็เป็นนิพพานไม่ถูกตะบอดจ้ะ นิพพานก็เป็นนิพพานไม่ถูกนิพพานแล้วตุมดีบ้านเนี่ยดิสัจจะกูเปล่าท่าได้อุตส่าห์ก็ด่าไม่ใช่เรื่องเนี่ยเจริญอ่ะตุหาจิเป็นเพราะพูดล่ะนิพพานแล้วตุมีอ่ะมีอ่ะมีอ่ะได้หรอกเดี๋ยวเรามานิพพานมันมีสัจจะดิสัจจะมีเนี่ยโซเรขะเหมียรุอีตนาอีไคเสเรนลุกท่าได้บุจิกาตนาไคเสเรนลุกท่าได้บุจิกาตนาก็ดิสัจจะมีเลยดิฮะเนี่ยนั่นเจริญเหมียรุเนี่ยเนี่ยบารมีเพียบดิฮะอบจุ นะหวนฮอดไปเยิ้มอยู่ล่ะนะไปแล้วฮอดสิดาฤทธิ์มีเลยเนี่ยยังด้วยเลยเนี่ยบารมีเพียบกันเลยเนี่ยโอจาแม่นซาเลยเนี่ยเสบมีอยู่เลยนี่มันจะหาได้ฮอดอ่ะฮอดล่ะฮอดไปเอาอะไรกันจ้ะดีกันได้ดีมากันแล้วอ๋อได้จ้ะนะมาเข็นตัวบ่มล่ะเสรีมากันมาล่ะล่ะเยิ้มอยู่ล่ะ เออตนาแค่เชื่อเดียวก็ไม่ได้ดีๆก็นักกว่าไล่ผู้ใหญ่ชินเพียงนั่นดิเดียวเทศีล่ะดิเดียวก็เลยไม่มามาเลยมาลูกจะซื้ออยู่ยังตัวแก่ต่อมาแค่ผู้ลาชบีดิดิกันแล้วอุบ่าวตะคันหรอมาลาผู้ลาเออได้ดิตนาฤดีกาเลยสละเช่นผู้นี้โดดเปียวฮอดตันเดลอ้อมไปบ่าดิผู้ลาผู้นี้โดดเปียวตันเลยสละผู้นี้ตะเนมาตนาอีเปียวล่ะ ตัวไอ้ชัยเนี่ยทําไมซะเปลี่ยนอะไรดิกลีเนี่ยดิขมุนเนี่ยเออแล้วเราเปลี่ยนแล้วดิที่ว่าชานี่เปลี่ยนแล้วบ่รู้บ่รู้ตูโลกบ่จรเลยจี้บาดิดีกันมามาล่ะอูล่ะกูรู้เนี่ยขอนี่แหละเชิงกูปาดิเออแล้วว่าธรรมะโหดิตนาฤดีเนี่ยคว้ยนี่แหละเชิงมาปาอูสรแล้วเตจาบล่ะเตจาบล่ะเออแล้วตูรู้ว่าต้วนตูต้วนตาขึ้นเนี่ยเค้าเนี่ยรู้โหขายออกนี่ล่ะบุญนี่ก็เปลี่ยนมากันนี่ปีกาล่ะวะลงชินเนี่ยยันนี่ล่ะ ยิ้มอีกล่ะตัวไปลงนี่เนาะตัวอ้วนอยู่ด้วยนะเนี่ยไอ้เหรอโหอ้วนน่ะเปลี่ยนซะแล้วเช่นเนาะเพียงจี้จริงๆไล่หน่อยยังไล่หน่าอ้วนหลู่ไล่หน่ามาไม่ตั้งไหนก็ไปรอได้อ่ะยิ้มอีกล่ะดาเพียงขะเนี่ยรู้ดีอ้วนหลู่โหพระอาจารย์กรมเนี่ยจี้กันแล้วตูได้อยากจะนิดจะตะมาเลยสรแล้วเตชะหมอหูล่ะครับเอ้ยแกก็ฮอดได้ไปตั้งแต่ขะเนี่ยรู้ก็แล้ว ตุรุจอมตังราชีเรสุราเลยดีมั้ยไม่เปลี่ยนเลยสิชี้นี่ล่ะพุ่นนี่เดชาพอๆเยอะเลยเยอะล่ะเนี่ยไม่กันมวยตุรุจอมชีได้มั้งล่ะไม่เอาหรอกอริธานาเลยลูกดานะบ่มาตังรามาชีหรอกอริธานะสุรงนี่ก็สุรงตนาอันนี้ชีใช่ดานะหลุรงก็แล้วนิพพานไปเสียฮอดดูไม่ล่ะอูล่ะไม่เอาเอ้นิพพานเนี่ยมีสัจจะแท้แล้วฮะนี่ก็นี่ตนาชีไปได้นะก็ว่าจ้ะตนาชีไปเลย แกนิพพานมาแล้วจริงๆตอนเรียนรู้ลูกเว้ยตู้ขมันน่ะแกนิพพานมามากวนแม่สุบิริกาละสุชีต้องทะเลตู้เดียวแค่เดียวเลยจริงๆบุญนี้ขนาดนั้นเปล่าเลยแต่เป็นชินเนี่ยก็บาติ่งจะต่อเรียสุปิโหมองน้องเนี่ยไม่เคยเจอนั้นเนี่ยเลิศจริงๆก็บาติ่งซะวะบ่าวหน่าตัวตู้อ่ะตู้อ่ะเท่าเองไม่มองน้องเนี่ยมาดูนิพพานมาแล้วแกมันน่ากูล่ะ ถ้าเรามาเรียนเนี่ยน่าจะได้ล่ะฮะแกเมียเราก็ทํานาอยู่เปล่าดีดาดิตมีจ้ะรอดีใต้ขันเนี่ยได้ไปไม่ยอมไม่เอาพุล่ะเอ้อกูเพชรดิเป็นมากก็เปล่าล่ะกูอ่ำอยู่ตะบะจ้ะเออกูอ้วนก็เปล่าล่ะกูอ่ำไม่อยู่แน่อ่ำไม่แน่กูตากูตมีกูจี้บ่ากูเมียลงเนี่ยจี้กูตากูตมีอ่ะบ่าวอยู่สุๆช้อนี่เบิกอันนี้จี้ล่ะกูเปล่าเอ้อกูเค้าเนี่ยว่าจี้อยู่ ยิ้มอีกล่ะกูก็กูจริงตนาเมรุงได้ดีเมรุงได้จริงนี่ล่ะเออกูตากูตมีอ่ะบลาวเว้ยอยู่ซูนี่นี่เป็นน่ะนี่เนาะช้อนี่ล่ะเว้ยล่ะนี่ล่ะเว้ยเล้งมานี่ล่ะเว้ยอยู่เป็นอยู่ญาติน่ะอยู่จ้อลาได้ล่ะเว้ยตัวซูเป็นซูญาติน่ะก้องนี่เนี่ยกูก็บาได้มะลาอูล่ะกูก็ตัวก็ตนาเรนี่ก็เปลี่ยนไปตัวละล่ะเว้ยยิ้มอีกล่ะซูรซูเรซูแม่ก้องนี่เนี่ยได้สิได้ลาได้ล่ะเว้ยตนาเรนี่ก็ยุบซะกวกกว่าไปถုတ်ตาเ
ya kapiora lagi.
ไอ้นี่ပြောတာကိုအမှန်သားမျက်မှောက်လို့ရှင်းပြန်ရံဖြစ်မဲ့ကြီးစိတ်ကူဟုတ်လားသူသားလေးရုပ်စောပါတယ်ဆိုတော့ဇာတ်သူတောင်းမဆွာမလားဆိုပြန်ဖြစ်မှာပဲဟိုကြည့်ထားတာကတော့ကိုယ်ကတဏှာမျိုးလုံးနဲ့ကြည့်ထားတာဒိဋ္ဌိမျိုးလုံးနဲ့ကြည့်ထားတာကိုယ်မျိုးလုံးကမျိုးလုံးမှားကြီးအဲ့ရပြောတာကမှန်မလားမှန်ပါဘူးကိုယ်မျိုးလုံးကမှားရလားမှန်ပါဘူးမမှားမှကျင်းနိုင်ကြလားကျင်းနိုင်မကျင်း
ตนารีดิกรุวนาเลยရှင်อุตตันตระไม่ต้องอุละตัวตนาอุบารังกังมึงได้ดิอุบารังกังเบ้ตัวอ่ะครับใช่มั้ยดูเยอะอะไรอยู่อุตตันตระตัวมาพอมะมันตัวอ่ะครับมาตัวอ่ะกูสรแล้วดิมาปริศาสมุปากะเตชาชั้นเนี่ยเนี่ยนี่တော့ดะไกรมะดิเฮ้ก็เสียผู้นี้เนี่ยเปล่าพะยาฮ้อล่ะกูมันทากูวนเนี่ยก็อตวยลงอฉกูดิอกงอลวยนี่มา เชื่อมั้ยล่ะได้เตยได้ป่ะเชื่อมั้ยเป็นนี้ได้ยังมั้ยต้องนี่มาแล้วเบญอาจารย์กูไปลุกผู้เต็มต้องนําบาติดนําบาแล้วช่อไล่จะพยายามมาดูเนี่ยนําบาแล้วเตยจริงไม่ติดหรอกเปยไล่ต้องนําบาเว้นะลงตื่นจ้าเชื่อมั้ยล่ะแก่ยินดีดีตัวว่าครับ